హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు కనుక ఇప్పటివరకు ఇంకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. ఆ తర్వాత వచ్చే బెల్ ఐకాన్ని ట్యాప్ చేయండి. దీనివల్ల నా వీడియో నోటిఫికేషన్స్ అన్నీ కూడా మీ మొబైల్కి వస్తాయి. సో ఫ్రెండ్స్, డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్. ఈరోజు వీడియోలో వచ్చేసి నేను మీకోసం వీడియోలో చూపించిన విధంగా కొబ్బరి చెట్టు దగ్గరికి వెళ్ళి వాటి ఆకులతో ప్యారెట్ని తయారు చేశాను. కొబ్బరి ఆకులతో ప్యారెట్ ఏంటి అనుకుంటున్నారు కదా, అది ఎలాగో తెలుసుకోవాలంటే మీరు ఈ వీడియో పూర్తిగా చూడాల్సిందే. ఇలా వీడియో చూపిస్తున్న విధంగా నేను ఆ చెట్టు దగ్గరికి వెళ్ళి ఆకుల్ని సేకరించాను. ఆ తర్వాత వాటితో ప్యారెట్ని అల్లుతూ తయారు చేశాను. తీసుకున్న లీవ్స్లలో నుంచి ఒక లీఫ్ని కట్ చేసుకున్నాను.
సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఇలాంటి మరెన్నో